누르면 나와요. 미리 얘기하면 안 돼. 도경 좋잘 구독 꾹 좋아요 꾹. 눌러주세요. 네네네네. 안녕하세요. 네. 구독자 여러분 안녕하세요. 너무 작은 거 아니야? 아니야 작게 해야 돼. 그래요? 밤에 들어보니까 커요. 정말 커요. 우리는 그 찍을 때만 하고 밤에 안 들어. 우리는 막 신나서 했잖아. 그렇지. 또 이 거북스럽게 또 들리는 분도 있을 것이고 우리 구독자를 배려해야지. 어렵지 않아요? 뭐 작게 네. 얘기하는 거. 싫으면 싫다고 좋으면 좋다고 댓글 좀 달아주세요. 좋아요도 눌러주시고 구독도 눌러주시고. 오늘은 네. 그 전에 상가 안 나가가지고 네. 가봤는데 거기 갔는데 재채기 3번에 상가가 나갔다면서요. 언제 들었어 언니 그 얘기? 아, 그 전에 들었어요. 오늘은 저기 뭐야 다른 분들 나갔다고 감사하다고 또 왔다고 하셨잖아. 그러니까요. 음. 그 오늘 그거 한참 된 얘긴데. 그건 한참 된 얘기인데 응. 오늘도 구독자분 우리 그 회원 여러분 그 오셔가지고 응. 벌써 2명이나 왔다 갔잖아요. 응. 이분도 집이 나가고 이분도 집이 나가고 그 얘기를 들어서 옛날에 재채기 3번에 상가 나간 얘기 좀 해달라고. 아까 그 얘기를 하려고 한 게 아니고. 네네. 아 그래요. 우리는 그냥 너무 말만 하면 다 나가. 아이 그게 또 감사하지 뭐야. 그러니까요. 말 떨어지고 얼마 안 돼서 감사합니다. 나가고 이루어지니까. 그러니까요. 그리고 그분 또 그 꿈 얘기 영상 올라가자마자 그 다음날 바로 매매가 된 거 아니에요? 금반지 꿈. 금가락지 꿈. 금가락지 꿈. 쌍가락지. 쌍가락지. 금으로 된 쌍가락지. 그분도 집 나갔다고 왔잖아요. 그러니까 매매됐다고. 그 영상 올라가고 나서 바로 그 다음날 계약이 됐대잖아. 1년 동안 안 나갔던 게. 아, 그러면은 뭐 하고 싶은 거 있으면 와서 영상을 찍으셔야겠네. 그래야 될 것 같더니 영상 찍어서 딱 올리면은 그러니까 이루어질 것 같아. 영상을 딱 올라가고 그 다음날 그게 그렇게 안 나갔던 게 매매가 됐다 그러니까. 그건 조금 됐죠. 영상을 촬영을 해놓은 게 조금 됐어요. 근데 그 제 휴대폰이 안 돼갖고 여기 오시는 회원님 휴대폰으로 영상을 찍은 거야. 그래가지고 그걸 내가 받는 시간이 좀 걸렸지. 한 보름 정도 걸렸나? 그쪽에서 이쪽으로 오는 시간이 핸드폰이 이게 안 되니까 보름 정도 걸렸을 거야 아마 저한테 내가 그 영상을 받은 게. 만나야지 이렇게 옮겨줄 수 있으니까. 그렇지. 그 뭐 이렇게 전송을 해줘야 네네. 되는 카톡으로 보내는 것도 안 되고 메시지를 보내는 것도 안 돼. 용량이 있기 때문에. 네. 그래서 뭐 요만한 거 갖고 이렇게 네네. 하는 거 꽂아가지고 있잖아. 하면 그 돼요. 이름이 뭐야? 나 몰라. USB? USB. 그래 USB로 뭐 받아가지고 그게 시간이 한 보름 정도 걸렸던 것 같아. 한 2주 정도 걸렸던 것 같아. 근데 그거 영상 딱 올리자마자 바로 그 다음날 그러니까요. 계약서를 써버린 거 아니야. 얼마나 기가 막히게. 그래서 나도 참 신기하다 그랬어. 꿈에 그 해석을 하면서 네. 소원성취 이루시겠네요 했잖아요. 그러니까요. 그분이 2개를 매매를 해야 돼. 2개 움직임이 있어야 돼. 그래가지고 이제 그 당장 지금 내가 처한 상황은 이제 가게를 빼는 거였고 그 다음에 이제 집을 빼는 거였는데 뭐 집은 어차피 내가 살지는 않는 곳이에요. 그것도 매매가 돼야지. 그래가지고 그걸 급하게 생각은 안 했었는데 네네. 그게 먼저 움직인 거지. 덩어리 큰 거부터 움직였나 보다. 그렇지. 그렇다고 볼 수 있고 모든 움직임은 집에서부터 이루어지잖아요. 그렇죠. 그죠? 네. 그래서 그렇게 저는 또 생각을 하는 거지. 이거나 저거나 아무거나 빨리 그럼요. 받았으면 됐어. 원하는 거 이루어졌으니까. 세상에 그분의 사례는 그렇고 좀 한 6년 됐나 보다. 6년 됐다. 어느 날 그 남자분이 갑자기 오셨어. 네. 예약을 한 것도 아니고 갑자기 오셨어요. 그래가지고 어서 오세요 하고 들어오세요. 네. 뭐 우리 집에 오는 사람 뭐 저 문 앞에서 그냥 웬만하면 나는 안 돌려보내. 그렇죠. 뭐 내가 상황이 안 되면 아유 차라도 한잔 하고 가세요. 물이라도 한잔 하고 가세요 하지. 근데 그런 사람은 있다. 정말 이 집안에도 드리고 싶지 않은 사람 있다. 있죠. 알지 언니 내 스타일. 네. 딱 그런 분이 있어. 딱 느낌에 딱 아닌 분은 딱 문도 안 열어주지. 창문 보고. 그러니까. 창문 보고 슬쩍 보고. 뭐 달래 뭐 무당이에요. 다 알잖아요. 그런 거 같아. 근데 이제 그분이 오셔가지고
이제 들어오셔가지고 이제 상담을 하러 왔대. 네. 그러면 상담을 하자고 이제. 그래가지고 상담을 하는데 문서가 움직여야 되는데 문서가 못 움직이고 있다고 공수가 나오는 거야. 네. 그래가지고 새로 상가를 진 거야. 새로 상가를 졌는데 큰 상가야. 네. 이렇게 조립식으로 이제 길게 크게 져서 가보니까. 근데 연락한 자리가 없대. 전화했는데 그렇게 잘 전화했는데 이분도 이제 부동산과 관련된 일도 하시는 분이고 상가만 져서 이제 임대업만 하는 사람이 아니고 부동산도 관련돼서 이제 매매를 하고 뭐 세를 놓고 하시는 분이야. 네. 그럼 그게 어찌 보면 그게 전문일 그렇죠. 수 있어. 오죽하면 찾아왔겠어 전문가가. 돈은 그렇죠. 들여서 상가는 져놨는데 아니 뭐 이제 뭐 어떤 문의조차도 없었대. 그래서 여기저기 이렇게 찾아다니면서 언제 나갈 것인가 이제 상담을 하러 다녔는데 언제 나갑니다 했고 다 해봤대. 네. 근데도 안 나가더래. 분양이 안 되는 거구나 그러니까. 안 나가는 거지. 그러니까 누가 또 소개를 해서 포천에 가면 있다 그래가지고 왔다는 거야. 아니 다른 무당들도 뭐 이것도 해보고 저것도 해봤는데도 안 나간대. 예. 그런데 신에서 공수를 내리기를 예. 돌아가셨다가 예. 며칠 날쯤 돼서 찾아오세요 다시. 다시. 예, 다시 오셔서 이건 신의 공수야. 예. 법당에 인사를 드리면서 예. 향을 올리고 신장님 제가 모시고 가겠습니다. 청하세요. 네. 그러면 제가 옆에 서 있다가 예. 인사를 같이 드리고 제가 다녀오겠습니다 하고 아래고 쫓아 나서겠습니다. 아, 먼저 나가는 것도 안 되고 이제 이렇게 모시겠습니다 하고 뒤따라 나가라는 얘기잖아요. 신장님 예. 제가 모시고 가겠습니다. 예. 아래고 제가 다녀오겠습니다. 아래야 된다 그랬어. 어머, 공수가 희한하네요. 그죠? 예. 여기는 방편이 그거였어. 자, 그 다음 이제 2차 방편. 네. 방편이고 자시고 없어. 그 터에 가서 예. 신장님이 예. 재채기 3번만 하면 된대. 모시고 가서 그 터에까지 이제 가셔가지고 재채기 3번만 하면은 나간다. 신기하지? 신기하다. 진짜 신기하다. 응. 내가 공수는 그렇게 냈어. 네네. 그래서 막걸리 5병만 준비해 놓으세요. 그랬어. 막걸리 5병만. 네. 이분은 그리고 이제 그 상담을 하고 갔을 거 아니야. 네. 결정은 그분이 하는 거잖아. 그렇죠. 근데 황당한 공수잖아. 여태 예, 이 집 저 집 다 다녔는데 네. 이러한 점살을 본 게 처음인 거야. 그렇겠죠. 뭘 하라는 것도 아니고 그냥 다시 오라는 거잖아요. 다시 와서 모시고 가겠습니다. 그렇지. 막걸리 5병은 준비해 놓으라 했잖아. 인사드리고 모시고 가서 그렇게 하면 되는 거니까요. 그래가지고 이제 왔어 정말. 그 다음 날 이틀인가 3일인가 보다. 3일 있다가 왔나 보다. 그랬더니 그대로 어떻게 해야 됩니까? 그래서 네. 이렇게 하세요. 네, 네. 시키는 대로 이렇게 하시더라고. 그래가지고 저도 바로 네. 이제 인사를 드리고 쫓아 나섰더니 네. 에쿠스야. 그때만 해도 여기 에쿠스가 그 에쿠스도 종류가 또 있더만. 그렇죠. 옛날 에쿠스, 신형 예, 에쿠스, 예. 신형 에쿠스였어. 포천에서는 언니 그때만 해도 에쿠스 하면 또 알아줬어요. 저도 최고인 줄 알았지. 더 좋은 차가 그렇게 있는 줄 몰랐지. 벤츠는 뭐 실제적으로 예. 구경은 별로 못 해봤고 좋은 에쿠스였어. 어머 타는 거 자체도 부담스럽대 난 언니. 그걸 탈라니까요. 그랬더니 이렇게 꽝 누르니까 예. 의자가 쭉 내려가. 본인한테 맞춰줘요. 스위치 누르면. 그래서 쭉 예. 내려가더라고. 이제 편안하십니까? 예. 그래. 그분이 신장님 편안하세요 그랬어요. 어머. 그랬어 참. 어른한테 어른인지 누군지 모르지만 기특하다. 그렇게 말씀하시는 게. 연세가 많죠. 예. 신장님 편안하셔요? 그러더라고요. 그래서 정말 부담스럽게 편안하네요. 그랬어. 왜냐면 이게 쭉 네네네. 움직임을 느꼈으니까 어머 저는 이런 차는 처음 타봅니다. 촌스럽잖아요 원래. 괜찮아요. 그래서 이제 가는 거야 언니. 예. 여기서 이제 포천에서 조금 벗어나서 이제 한
20분 정도 그곳에 네네네네. 가려면 20분 정도 가는데 거기서 조금 더 들어가. 어머 왜 졌어? 아니 이렇게 외진 곳에 또 높아. 네. 좀 지대가 좀 네. 높아. 아니 이런 곳에 뭐하러 이렇게 큰 상가를 져놨을까 도대체. 이러면 이게 쉽게 빠질래나? 그런 생각을 하면서 이렇게 또 길도 꼬불꼬불 해가지고 들어가는 거야 글쎄. 도착을 했지 뭐야. 막걸리 5병을 준비해놨어 이분이. 그 옆에 분양 사무실을 또 해놨더라고. 조그맣게 이제 상가가 네네네. 사무실이 있었어. 네. 그래서 그곳에서 이제 커피 한 잔을 마시고 이제 막걸리 5병을 들고 내가 나오는 거야. 네. 근데 여기 계세요. 예. 여기 계세요. 제가 이제 한 바퀴 돌고 오겠습니다. 해가지고 막걸리 5병을 다 땄어. 네. 그 자리에서 따서 이제 막걸리 2병을 들고 예. 이제 출발이야. 그래서 조금씩 이제 뿌리면서 간 거야. 예. 이렇게 길 따라 타랬잖아요. 120평짜리였어요. 크기도 하네요. 예, 120평. 근데 이제 여기 출발 여기 이제 내규탱이가 있을 거 아니야. 네. 상가가 내규탱이였어요. 그렇죠. 그래서 여기 출발 꼭지점 딱 찍고서 출발하면서 막걸리를 조금씩 이렇게 뿌리면서 가는데 여기 2번째 꼭지점이 있을 거 아니야. 예. 꼭지점을 딱 틀어서 예. 들어가는 순간 갑자기 재채기나? 요 코가 간질간질해. 요 코야 예. 간질간질하는 거. 이거 무슨 증세? 아무 증세가 없었어요. 예. 바람도 안 불고 그러는데. 그래서 딱 컵을 탁 들었는데 갑자기 에치 또 재채기가. 이건가? 3번 한다 그랬잖아. 예, 예. 에치 예. 이렇게 막았어. 예, 예. 근데 이게 안 되는 거니. 에치 어머. 제 재채기 소리 들어보셨죠? 네. 엄청 크지? 네. 그땐 더 컸어. 이 120평이면 저쪽에서 120평까지 끝까지 온 거잖아. 언니. 그렇죠. 그분은 상가 사무실에 있었던 거야. 거기 계세요. 그랬으니까. 이 내 재채기 소리가 들렸대, 거기에. 옳다고 냈겠네. 들렸대. 예. 그리고서 이제 요 꼭지점 찍고, 그 다음 꼭지점, 3번째 꼭지점 가서, 이제 막걸리를 이렇게 조금씩 수리면서 가는 거야. 막걸리 2병 갖고 끝났어. 5병도 안 들고. 5병도 안 들었지. 5병을 준비를 어떻게 될지 모르니까. 그렇죠. 재채기 3번을 하면 나간다고는 공수는 받았지만, 이건 또 내가 경험을 안 해본 부분이니까. 그렇죠. 그런데 글쎄, 딱 그 120평 걸어 오면서 딱 바꾸려고 하는 순간에, 막걸리 2병도 안 들어간 상황이었지. 세상이 너무 신기하다. 그러면서 조금씩 예, 뿌리면서 예, 예, 갔으니까 이렇게 추건을 하면서 이렇게 간 거잖아. 근데 글쎄 재채기 3번이 탁 나오는 거야. 그래가지고 그 나머지를 갖다 이렇게 예. 뿌리고 나왔어요. 그렇게 해가지고 재채기 3번을 들었다 이거야. 예, 예. 그러네요. 저도 참 신기한 경험이네요. 재채기가 이렇게 갑자기 나올 줄 몰랐습니다. 한 바퀴를 다 돌고서 나온 것도 아니고. 그러니까 뭐 내가 언제 나올지 모르는 그렇죠. 재채기였잖아요. 그래가지고 공수가 또 거기서 바로 나오는 거야. 일주일 안에 오세요. 일주일 안에 다시 오라고. 오세요. 네. 그래서 내가 응. 일주일 안에 오세요. 응. 일주일 안에 뵐 일이 있대요. 그래서 그래서 그럼 일주일 안에 나가는 겁니까? 일주일 안에 오시라고 일주일 안에 뵐 일이 있다고 하니까 그 안에 나가시겠죠. 그랬어. 아이고 보살님 또 그 안에만 나가게 해주신다면 이분은 너무 길게 지친 상태로 온 거야. 그리고 또 아무리 뭐 이분이 재산이 얼마나 많은지 모르겠지만 그 큰 금전을 들여서 언니 그렇죠. 120평이란 건물을 져놨잖아요. 근데 이게 옴짝달싹도 안 하고 있는 거야. 그니 얼마나 속이 끓겠냐고. 여기서 또 돈이 나와야 또 다른 걸 진행을 하고 맞아. 하는 건데 아유 꼭 찾아뵙겠습니다. 그랬어. 그랬는데 언니 6일째 되는 날 왔어. 일주일도 안 되고 6일째 되네. 6일째 되는 날 네. 전화가 왔어. 저 지금 출발합니다. 음. 네 오세요. 딱 6일째야 보니까. 그래서 오더니 봉투에다 탁 돈을 넣어갖고 촥 올리면서 절을 하면서 아이고 감사합니다. 아이고 감사합니다. 그러는 거야. 계약이 된 거네. 그러면. 계약이 된 거야. 네. 계약이 됐는데 저기 뭐야 반이 나갔어. 반 60평이 나갔어. 60평이 나간 예, 거야. 예. 60평이 나갔고 이 나머지는 며칠 날 있다가 계약을 다른 사람이 하기로 한 거야. 그 연락까지 또 받고서 온 거구나. 그렇지. 그 그러니까. 연락까지 받고 온 거지. 그러니까 이제 120평을
이렇게 반 토막을 내놓은 거야. 네, 60평, 60평으로 네. 통짜가 아니고 네. 이분은 이걸 갖다 더 자를까까지 생각을 했던 거야. 너무 나가니까. 커서 안 나가나 했던 그렇죠. 거지. 예. 그래서 다른 보살님들이 이걸 잘라서 내라, 너무 크니까 안 나간다 막 그랬대. 별별 것처럼 다 했었대. 근데 반은 계약서를 썼고 반은 며칠 날 계약을 하겠다고 구두 계약을 딱 한 상태에서 이분이 오신 거예요. 세상에. 그렇게 해가지고 이제 인사를 드리고 가셨어. 그대로 못 봤어. 그 이제 인사를 드리고 벌써 이제 재채기 3번 하면 나간다 그랬잖아요. 응. 근데 반은 나갔잖아. 60평은. 또 여기 응. 오실 때 6일 만에 오실 때 이거는 구두 계약을 하고 온 거잖아요. 그렇죠. 다 나갔다는 거지. 그러면 응. 이제 여기 계약이 다 됐으니까는. 그러니까 뭐 그 뒤로 이제 계약이 돼서 다 나갔으면 감사한 거고 안 나갔으면 쫓아왔겠지. 그렇죠. 그죠? 나갔으니까 안 쫓아오는 거야. 다시 올 때는 이건 왜 안 나갑니까? 그러고 오는 거예요. 그렇겠지. 그렇게 생각을 해. 그래가지고 이제 제가 재채기 3번에 120평짜리 상가를 매매한 임대 매매가 아니라 임대. 세를 누는 거였었으니까 임대한 경험을 해봤어요. 정말 신기한 경험이었지. 근데 공수도 너무 신기한 것 같아요. 아니 그러니까 점사 내용 자체가 처방전 네. 자체가 희한했잖아. 그렇다고 뭐 돈이 많이 드는 것도 아니고. 돈이 무슨 막걸리 5병을 했는데 2병 썼어. 3병은 네. 여기서 저기 오시는 분 가시는 분하고 드세요. 그리고 드리고 왔지. 그러니까 신장님이 얼마나 대단하신 거예요. 그러니까 이제 오방 신장님이 네. 그러니까 꼭지점 2번 찍을 때 재채기 3번을 한 거 아니에요. 그러니까 첫 번째 꼭지점은 거기 출발선이고. 그렇지, 출발선. 그 딱 그냥 이게 쭉 이렇게 가서 어, 두 번째잖아요, 그게. 어. 말하자면. 두 번째죠. 네. 그냥 돌지도 않고 그냥 여기 출발 꼭지점이고 가서 두 번째인데 거기서 재채기를 그렇게 하시고 상가가 나가고 세상에. 그러니까 이거는 진짜 이화당에 오시는 분들 한 2-3분밖에 모르는 내용이지. 아 저는 옛날에 이제 옛날에 들었었지? 들었는데 지금 자기네 집 매매됐다고 아까도 신부분이 오셨잖아요. 아 우리 집 참 매매 잘 됐다고 그러면서 그 얘기를 듣고 그것도 뭐 오신 지 한참 된 것 같은데 내가 오니까 터치하면서 가셨는데 그 얘기 잠깐 들었거든요. 그래서 이 생각이 나는 거예요. 재채기 3번만 해도 진짜 임대가 나가는데 이 집도 영상 찍어가지고 뭐 어쨌든 USB 갖고 오는데 시간은 걸렸지만 올라가고 이틀 있다가 그 올라간 날 그 다음 날 집이 나가고 그러니까 내가 기가 막혀갖고 너무 신기하잖아요. 그러게 신의 일이라는 게 우리가 정말 내가 무당이지만 나조차도 감흥을 못하는 그 신비한 일이 많이 펼쳐지고 있어요. 정말 과학으로 증명할 수 없는 신기한 일이에요. 네, 그런 것 같아요. 네. 재채기 3번에도 상가가 그러니까 나갈 수 있다는 거 그때 처음 제가 체험을 하고요. 신에서는 그렇게 큰 것을 많은 것을 바라지 않는다는 거. 왜? 뭐 그분하고 또 뭐 어떤 전생에 인연이 있으니까 또 그렇게도 살려줬겠지. 그럴 또 수도 있죠. 그리고 또 그분이 또 아유 감사합니다 하고 또 네. 나 복비 받은 거야? 그런 것이 본인은 그냥 어쨌든 다음은 안 왔지만은 그 인사를 오신 거잖아요. 그러니까. 우리 집 잘 나갔습니다. 이렇게 해가지고 임대 잘 됐습니다 하고 인사를 드리고 가서 안 왔기 때문에 이분은 그래도 괜찮은 거예요. 그러니까 저는 그렇게 생각해요. 그분이 계약서 썼으면 안 와도 그만인 거야. 그렇죠. 왜 내가 그분한테 뭘 바란 것도 그럼요. 없었고 뭐 약속을 한 것도 없었으니까 재채기 네. 3번에 나가게 해주면 그 끝이었었어요. 아, 근데 얼마나 감사했겠어요 그 사람이. 나는 상담료를 받았잖아. 상담 난 말도 막 헛나오네. 응. 상담료는 받았지만 내가 그 큰 덩어리를 갖다 여태까지 고심하던 거를 나갔잖아요. 재채기 3번에 임대가 됐잖아. 그러면 나 같아도 해요. 얼마나 감사해요. 정말 그냥 뭐 얼마가 됐든 간에 감사합니다 하고 와서 여기서 아래고 인사하고 그렇게 하셨기 때문에 무탈하신 거예요. 그렇게 생각을 해요. 네. 그리고 또 사업이 나날이 번성하게 바라고 그럼요. 그분이 지금 제 영상을 봐도 아마 기억을 못 할 거야. 그렇죠. 제가 그 보살이었는지 기억을 못 할 거야 아마. 재채기 얘기하면 알걸요? 그럴 수도 있겠다. 재채기 3번에 매매가 됐습니다. 임대가 됐습니다 하는 그런 영상은 아마 저밖에 없을 거야. 그럼요.
그리고 이제 이렇게 지금도 그 사업 같은 걸 하시던지 그렇지. 뭐 안 하셔도 이렇게 보고 있으면 이제 기억은 있잖아요. 야 옛날에 나는 이제 그렇게 임대가 안 됐는데. 그렇지. 그분이 또 다른 분들한테 얘기할 수도 있지. 임대가 안 되는데 어느 보살님이 오셔가지고 세상에 이렇게 여기 포천에 어느 보살님이 오셔가지고 재채기 3번 했는데 임대가 됐다. 기억하고 있을 거요? 그분이 또 소개를 또 하실 수도 있겠지, 다른 분들을. 그럼요. 근데 그분이 뭐 여기 오시는 분들이 누구한테 소개받았다 나도 물어보지도 않고 거의 다 소개잖아요, 여기는요. 그럼요. 그럴 수 있지. 다른 사람 손님을 또 보내줄 수도 그럼요. 있었겠지. 친구한테 너도 가봐라. 그럴 수도 있어요. 네. 구독자 여러분, 믿기세요? 기침 3번에 신장님이 원력을 펼치셔서 상가가 나갔다는 것을 대단하십니다. 믿거나 말거나 하지만 이거는 진실입니다. 저희는 진실만 얘기합니다. 네. 또 다음에 또 찾아뵙겠습니다. 아, 너무너무 신기해요, 정말. 소원 성취하세요. 재수 받아가세요.